নমস্কাৰ ষ্টুডিঅ'ত মই পৰিমিতা আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো কৃষকক জুকাই নলব অন্যথা ইতিহাস ৰচিব কৃষক আন্দোলনে যি ইতিহাস পঢ়িবলৈও হ'ব কঠিন সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে এগৰাকী কণমানিৰ উদ্দাত্ত ভাষণ আৰু এই ভাষণ তাই প্ৰদান কৰিছে হিমান্তৰ কৃষক আন্দোলনত আৰু এই ভাষণে সম্প্ৰতি সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে যেহেতু এমাহৰ বহুত দিন কেইবাটাও দিন গৰকি গৈছে কৃষক আন্দোলনে আৰু এই আন্দোলনত এজনী কণমানিৰ উদ্দাত্ত ভাষণে আপ্লুত কৰিছে বহুজনক কণমানিজনীয়ে ভাষণত কি কৈছে আমি এই মুহূৰ্তত আগবঢ়াইছো কৃষক আন্দোলনে গৰকিলে এটাৰো অধিক মাহ এমাহৰো অধিক দিন আৰু এই আন্দোলনৰ এজনী কণমানিৰ উদ্দাত্ত ভাষণে আপ্লুত কৰিছে বহুজনক কণমানিজনীয়ে ভাষণত কৈছে এমাহ অতিক্ৰম কৰিছে এই আন্দোলন কিন্তু হাৰ মনা নাই কৃষকে অস্তিত্ব ৰক্ষাৰ যুঁজত সীমান্তত এতিয়াও অব্যাহত আছে সংগ্ৰাম ইতিহাস সাক্ষী আছে এই সীমাত পূৰ্বেও বহু কালজয়ী ব্যক্তিয়ে কৰিছিল ইয়াতে সংগ্ৰাম আৰু শিশুটিৰ বক্তৃতাত প্ৰথমে স্থান পাইছিল প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ কবিতাৰ পংক্তিৰে হাত সাৱটি বহি থাকিলে পিছৰ প্ৰজন্মৰ প্ৰশ্নৰ সন্মুখীন হ'ব কৃষক এই আন্দোলন সম্পূৰ্ণ গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ আকাশে বতাহে প্ৰমাণ দিব আন্দোলনৰ কৃষকৰ প্ৰতিবাদৰ ঘৰ পৰিয়াল পশুধনৰ পৰা আঁতৰি কৃষকে অব্যাহত ৰাখিছে আন্দোলন গতিকে কৃষকক জুকাই নলব অন্যথা ইতিহাস ৰচিব এই কৃষক আন্দোলনে যি ইতিহাস পঢ়িবলৈও কঠিন হ'ব এনে এক উদাত্ত ভাষণ প্ৰদান কৰিছে এইগৰাকী কণমানিয়ে আৰু সোশ্যাল মিডিয়াত সম্প্ৰতি ভাইৰেল হৈ পৰিছে এইগৰাকী কণমানিৰ এই উদাত্ত ভাষণ আমি সেই স্থানত কৃষকে প্ৰতিবাদ কৰিছে যি প্ৰতিবাদস্থলীত পূৰ্বেও মহা মনিখীয়ে প্ৰতিবাদ কৰি যোৱাৰ ইতিহাস সাক্ষী আছে এনে ধৰণৰ বিভিন্ন বাক্যৰে তেওঁ এই প্ৰতিবাদস্থলীত বক্তৃতা দিছে আৰু শিশুগৰাকীৰ বক্তৃতাত প্ৰথমে স্থান পাইছে প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ কালজয়ী কবিতাৰ পংক্তিৰে লগতে কৈছে যদিহে হাত সাৱটি বহি থাকে কৃষকসকল তেন্তে পিছৰ প্ৰজন্মৰ প্ৰশ্নৰ সন্মুখীন হ'ব এইসকল কৃষক মাটি বাৰী ঘৰ পৰিয়াল পশুধন এৰি কৃষকে সীমান্তত অস্তিত্ব ৰক্ষাৰ যুঁজত অবিৰত সংগ্ৰাম কৰি আছে আৰু এই সংগ্ৰামৰ সংগ্ৰামীসকলক কৃষকসকলক জুকাই নলব যদিহে জুকাই লয় কিন্তু ভয়াবহ আন্দোলন হ'ব যি আন্দোলনে ইতিহাস ৰচিব আৰু সেই ইতিহাস পঢ়িবলৈও কিন্তু অতি কঠিন হ'ব এনে ধৰণৰ বহু উল্লেখযোগ্য মন্তব্য কৰিছে যি মন্তব্যই আপোনাৰ হৃদয় চুই যাব যি মন্তব্য সম্প্ৰতি সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে এইগৰাকী কণমানি খুব বেছি 5 কি 6 বছৰীয়া এইগৰাকী কণমানিয়ে সীমান্তত দিছে এই ভাষণ য'ত এমাহ পাৰ হৈ গৈছে কৃষকে প্ৰতিবাদ সাব্যস্ত কৰা 3খনকৈ কৃষি আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহিছে এমাহ পূৰ্বে এইসকল কৃষক পাঞ্জাব হাৰিয়ানাকে আদি কৰি বহু ৰাজ্যৰ কৃষক হাজাৰ কৃষকে আহি প্ৰতিবাদস্থলীত প্ৰতিবাদ কৰিছে এইসকল কৃষকে বহু সমস্যাৰ সন্মুখীন হৈছিল বহু বাধাৰ সন্মুখীন হৈছিল সকলো বাধাৰ প্ৰাচীৰ ভাঙি হেলাৰঙে আহি সপৰিয়ালে এই প্ৰতিবাদস্থলীত প্ৰতিবাদ সাব্যস্ত ৰাখিছে এজন কৃষকে মন্তব্য কৰিছিল আমি 6 মাহৰ ৰেচন পাতি লৈ সপৰিয়ালে প্ৰতিবাদস্থলীলৈ প্ৰতিবাদ কৰিবলৈ আহিছো গতিকে এই প্ৰতিবাদ সম্পূৰ্ণ গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণভাৱে প্ৰতিবাদ সাব্যস্ত আমি যিকোনো প্ৰকাৰে কৰিমেই আৰক্ষীয়ে বহু পূৰ্বৰে পৰা যেহেতু প্ৰতিবাদস্থলীলৈ এনেদৰে সীমান্তৰে আহিব বুলি জানিছিল এইসকল কৃষক প্ৰতিবাদকাৰী তাৰ বাবে আৰক্ষী আৰু CRPF বাহিনী মোতায়েন কৰিছিল প্ৰশাসনৰ ফালৰ পৰা কিন্তু সকলো বাধা নেওচি অৰ্থাৎ পানীহিলৈ নিক্ষেপ কৰা হৈছিল কন্দুৱা গেছ নিক্ষেপ কৰা হৈছিল বেৰিকেড গঢ়ি দিয়া হৈছিল এইসকল কৃষকক বাধা দিবৰ কাৰণে কিন্তু সকলো বাধা নেমানি নেওচি আগবাঢ়ি আহিছিল কৃষক আৰু যি আন্দোলনে বৰ্তমানেও অব্যাহত আছে তাৰ মাজতে কৃষকে উপায়ন্তৰ হৈ ভাৰত বন্ধ পৰ্যন্ত দিছিল কিন্তু ভাৰত বন্ধ দিয়াৰ পাছতো কোনো গা নলৰিল কেন্দ্ৰীয় চৰকাৰৰ তাৰ পাছত কৃষকৰ হৈতে ইয়াৰ পূৰ্বে কৃষকৰ হৈতে কেন্দ্ৰীয় চৰকাৰৰ কৃষি মন্ত্ৰীৰ লগতে বিষয়ববীয়াসকলে আলোচনাত মিলিত হৈছিল আৰু তাৰ পাছতো কিন্তু কোনো ধৰণৰ
উত্তৰ নাপালে এইসকল কৃষকে আৰু কৃষকৰ প্ৰতিবাদস্থলীত শেহতীয়াকৈ মন্তব্য কৰা ভাষণ প্ৰদান কৰা কণমানি এইজনী কণমানিৰ মন্তব্যই সঁচাকৈ সকলোৰে অন্তৰ স্পৰ্শ কৰিছে। প্ৰথমে এবাৰ মন্তব্যটো শুনাই ল'ব বিচাৰিছো। यहाँ पर उपस्थित सभी किसान योद्धाओं, माताओं, बहनों को मैं दिल की गहराइयों से सलाम करती हूँ। आज इस किसान महाभारत को 1 महीने से अधिक वक्त बीत चुका है। किसान इन सरहदों पर डटा हुआ है। ये सरहदें गुरुओं की सरहदें हैं। ये सरहदें दादा छोटू राम की सरहदें हैं। ये सरहदें चौधरी चरण सिंह की सरहदें हैं। ये सरहदें ताऊ देवी लाल की सरहदें हैं। ये सरहदें बाबा टिकैत की सरहदें हैं। ये सरहदें संसद को घेरे किसानों के वजूद की सरहदें हैं। इन सरहदों में इतनी ताकत है कि आपकी इस छोटी बेटी को मध्य प्रदेश से आना पड़ा। देश के पूर्व प्रधानमंत्री अटल बिहारी वाजपेयी जी ने कहा था कि बाधाएं आती हैं आए, घिरे प्रलय की घोर घटाएं, पांव के नीचे अंगारे, सिर पर बरसे यदि ज्वालाएं, निज हाथों में हंसते हंसते आग जलाकर चलना होगा। कदम मिलाकर चलना होगा, कदम मिलाकर चलना होगा। ये आंदोलन कोई छोटा मोटा आंदोलन नहीं है। ये एक ऐतिहासिक वक्त का निर्माण हो रहा है जो इस वक्त आकर किसानों के बीच सड़कों पर ना बैठा तो आने वाले वक्त में उनकी औलादें पूछेगी कि क्या उस आंदोलन के समर्थन में सड़कों पर बैठे थे या नहीं बैठे थे। हमारे इस किसान आंदोलन ने पूरी दुनिया में एक मिसाल कायम की है। दुनिया हैरान है इतना बड़ा मानव समूह शांतिपूर्ण तरीके से अनुशासन के साथ आंदोलन कर रहा है। यहाँ तो चप्पे चप्पे पर लंगर चल रहे हैं, सड़कों पर लाइब्रेरी खुली है, बच्चे पढ़ रहे हैं, गीत संगीत बज रहे हैं, बुजुर्ग कुश्ती लड़ रहे हैं और इन सड़कों पर बुजुर्गों के बड़े बड़े कच्चे भी सूख रहे हैं। माताओं के चूल्हे भी इन सड़कों पर पक्के हो रहे हैं। होश में आ जाए हुकूमत, होश में आ जाए हुकूमत, तेरे घर कच्चे हो रहे हैं, तेरे घर कच्चे हो रहे हैं। यकीन मानना, अगर आज मैं यहाँ पर नहीं आती तो मैं मेरे पापा को बार बार शर्मिंदा करती कि मैं तो छोटी बच्ची थी, अकेले सफर नहीं कर सकती थी। लेकिन आप तो खुद एक किसान हो, आप क्यों नहीं गए? लेकिन मेरे पापा हमेशा जमीन से जुड़े मुद्दों के लिए आगे रहते हैं। पापा कहाँ हो आप? अच्छा हुआ कि आज आप मुझे यहाँ लेके आ गए और मेरे भविष्य के सवालों से बच गए, क्योंकि जब इस आंदोलन का इतिहास लिखा जाएगा तो कहा जाएगा कि लहू में भीगे तमाम मौसम गवाही देंगे कि तुम खड़े थे, तुम खड़े थे। वफा के रास्ते का हर मुसाफिर गवाही देगा कि तुम खड़े थे, तुम खड़े थे। शहर का सूरज गवाही देगा कि जब अंधेरों की कोख से निकलने वाले ये सोचते थे कि कोई जुगनू बचा नहीं है, तो तुम खड़े थे, तुम खड़े थे। तुम्हारी आंखों की ताकचों में जलती रोशनी ने नई मंजिल हमें दिखाई।
तुम्हारे भाई, तुम्हारे बेटे, तुम्हारी बहनें, तुम्हारी माएं, तुम्हारी मिट्टी का जर्रा जर्रा गवाही देगा कि तुम खड़े थे, तुम खड़े थे। हमारी धरती के जिस्म से जब हवस के मारे सियाह जोगों की तरह चिमटे हुए थे तो तुम खड़े थे, तुम खड़े थे। तुम्हारी हिम्मत, तुम्हारी अज़मत, तुम्हारी हिम्मत, तुम्हारी अज़मत और इस्तिकामत तो वो हिमालय है जिसकी चोटी तक पहुंचना न पहले बस में राह किसी के न आने वाले दिनों में होगा। सो आने वाली तमाम नस्लें गवाही देगी कि तुम खड़े थे, तुम खड़े थे, तुम खड़े थे। हमारी लड़ाई इन 3 काले कानूनों के साथ साथ सत्ता, बिकाऊ मीडिया, ढेरों गलत जानकारियां और हाड़ पिघलाती सर्दी से भी है। घर परिवार, खेत खलियान, पशुओं से दूर रहकर भी किसान इस मुश्किल घड़ी में यहाँ पर डटा हुआ है। मैं देश की आवाम से आह्वान करती हूँ कि आप अपने देश के किसानों को बदनाम न करें, उनका साथ दें। ये आप दोनों के हक की लड़ाई है, मिलकर साझी लड़ाई लड़ें। मैं आखिरी बात सत्ता से कहना चाहूंगी कि मत छेड़ किसान को, कि मत छेड़ किसान को, लड़ना मुश्किल होगा वरना ऐसा लिखेंगे इतिहास कि पढ़ना मुश्किल होगा, कि पढ़ना मुश्किल होगा। बोले सोनिहाल। আৰু এইগৰাকী কণমানিৰ উদাত্ত ভাষণে সমগ্ৰ বিশ্বজুৰি আদৰ লাভ কৰিছে, সমাদৰ লাভ কৰিছে আৰু সকলোৰে যেন গাৰ নোম শিয়ৰি উঠিছে। ইমানেই অতি সাহসী ভাষণ, ইমানেই উদাত্ত ভাষণ, এই ভাষণে সকলোৰে অন্তৰ জয় কৰিছে। কণমানিজনীয়ে ভাষণৰ পোনপ্ৰথমে প্ৰয়াত যিগৰাকী প্ৰাক্তন আমাৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ সেই কালজয়ী কবিতাৰ পংক্তিৰে যিহেতু তাই আৰম্ভ কৰিছিল আৰু তাৰ পাছত কৈছে অস্তিত্ব ৰক্ষাৰ যুঁজত সীমান্তত এতিয়াও বদ্ধপৰিপক্কৰ এইসকল কৃষক, এতিয়াও যুঁজ দি আছে, হাৰ মনা নাই কৃষকে। যিহেতু এমাহৰো অধিক দিন অতিক্ৰম কৰি গৈছে কৃষক আন্দোলনে আৰু যদিহে আজি মই এইখন প্ৰতিবাদস্থলীলৈ নাহিলোহেঁতেন তেন্তে তাৰ যদি নহা হ'লে সেয়া মোৰ পিতৃৰ বাবে সেয়া তাতোতকৈও লাজৰ কথা আৰু একো নহ'লহেঁতেন। অতি সাহসী মন্তব্য প্ৰদান কৰিছে হাজাৰ হাজাৰ প্ৰতিবাদী কৃষক, হাজাৰ হাজাৰ কোটি কোটি লোকৰ সন্মুখত এনেদৰে তেওঁ প্ৰতিবাদস্থলীত এই মন্তব্য প্ৰদান কৰিছে, যি মন্তব্য সমগ্ৰ বিশ্বজুৰি এতিয়া তোলপাৰ লগাইছে। তাৰ পাছত তাই কৈছে এনে এক আন্দোলন এনে এক ৰূপলৈ গৈছে যি আন্দোলনৰ বাবে এগৰাকী কণমানি সুদূৰ মধ্যপ্ৰদেশৰ পৰা ওলাই আহিবলগীয়া হৈছে। নিজকে তেওঁ কৈছে যে সুদূৰ মধ্যপ্ৰদেশৰ পৰা এই প্ৰতিবাদস্থলীলৈ কৃষক আন্দোলনৰ বাবে এজনী কণমানি ওলাই আহিবলগীয়া হৈছে। গতিকে এনে এক দিন আহিছেনে ভাৰতবৰ্ষৰ বাবে, যি কৃষকৰ বাবে ভাৰতবৰ্ষ এতিয়াও অৰ্থনৈতিক দিশত ভাৰতৰ যি কৃষিভিত্তিক যিহেতু দেশ এখন ভাৰত, গতিকে ভাৰতৰ কৃষকৰ বাবে বিশ্বৰ যি উন্নীত স্থানত আছে ভাৰত কৃষিৰ ক্ষেত্ৰত। গতিকে এনেসমূহ কৃষকে এইবাৰ কৃষি আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। তাৰ পাছত তাই কৈছে যে ইতিহাস সাক্ষী আছে, কিয়নো এই স্থানত পূৰ্বেও বহু কালজয়ী ব্যক্তিয়ে কৰিছিল সংগ্ৰাম। অৰ্থাৎ যি স্থানত এই সংগ্ৰাম কৰা হৈছে, যি প্ৰতিবাদ অব্যাহত আছে কৃষক আন্দোলনৰ, সেই স্থানত ইয়াৰ পূৰ্বেও বহু কালজয়ী ব্যক্তিয়ে বহু কালজয়ী সংগ্ৰাম কৰি গৈছে বুলি তাই কৈছে। আৰু ইতিহাস সাক্ষী আছে, এই সীমাত পূৰ্বেও বহু কালজয়ী ব্যক্তিয়ে কৰিছিল সংগ্ৰাম। প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ উল্লেখিত কবিতাৰ পংক্তিৰে পুনৰ ক'লে হাত সাৱটি বহি থাকিলে পিছৰ প্ৰজন্মৰ প্ৰশ্নৰ সন্মুখীন হ'ব কৃষক। এই আন্দোলন সম্পূৰ্ণ গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ। আকাশে বতাহে দিব প্ৰমাণ দিব আন্দোলনৰ কৃষকৰ প্ৰতিবাদৰ।
ঘৰ পৰিয়াল পশুধনৰ পৰা আঁতৰি কৃষকে অব্যাহত ৰাখিছে আন্দোলন গতিকে কেন্দ্ৰীয় চৰকাৰলৈ তেওঁ কৈছে দাবী কৰিছে যে কৃষকক জুকাৰি নলব যদিহে জুকাৰি লয় এই আন্দোলনে এক ভয়াবহ ৰূপ ল'ব যি ভয়াবহ ৰূপৰ ইতিহাস ৰচনা হ'ব কিন্তু সেই ইতিহাস পঢ়িবলৈও কঠিন হ'ব অতি তেজস্বী কণ্ঠ বুলি ক'ব লাগিব অতি উদাত্ত ভাষণ তেজস্বী কণ্ঠৰ উদাত্ত ভাষণে হসাকৈ আপ্লুত কৰিছে আৰু সেই ভাষণত সাহসিকতা বিশ্বাস সকলো পোৱা গৈছে আৰু এজনী কণমানি হৈ পিতৃ তথা দেশখনক যেন নিৰাপত্তা দিব বিচাৰিছে পিতৃক যেন লজ্জাৰ পৰা তাই আঁতৰাব বিচাৰিছে লজ্জানত তাই কৰিব বিচৰা নাই পিতৃ মানেই হৈছে মাতৃ মানেই হৈছে দেশৰ দেশ বা জননী গতিকে নিজ দেশক লজ্জানত কৰিব বিচৰা নাই এইগৰাকী কণমানিয়ে 5 কি 6 বছৰীয়া ফুলকুমলীয়া এই কণমানিজনীৰ উদাত্ত ভাষণত যেন সেই কথাই প্ৰতিপন্ন হৈছে তাই কৈছে আকাশে বতাহে প্ৰমাণ দিব আন্দোলনৰ কৃষকৰ প্ৰতিবাদে ঘৰ পৰিয়াল পশুধনৰ পৰা আঁতৰি কৃষকে অব্যাহত ৰাখিছে অস্তিত্ব ৰক্ষাৰ বাবে আন্দোলন কৃষকক জুকাই নলব অন্যথা ইতিহাস ৰচিব কৃষক আন্দোলনে যি ইতিহাস পঢ়িবলৈও হ'ব কঠিন সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে কণমানিজনীৰ উদাত্ত ভাষণ যি ভাষণে হসাকৈ আপ্লুত কৰিছে বহুজনক পুনৰ মন্তব্যটি আগবঢ়াইছে यहाँ पर उपस्थित सभी किसान योद्धाओं माताओं बहनों को मैं दिल की गहराइयों से सलाम करती हूँ आज इस किसान महाभारत को 1 महीने से अधिक वक्त बीत चुका है किसान इन सरहदों पर डटा हुआ है ये सरहदें गुरुओं की सरहदें हैं ये सरहदें दादा छोटू राम की सरहदें हैं ये सरहदें चौधरी चरण सिंह की सरहदें हैं ये सरहदें ताऊ देवी लाल की सरहदें हैं ये सरहदें बाबा टिकैत की सरहदें हैं ये सरहदें संसद को घेरे किसानों के वजूद की सरहदें हैं इन सरहदों में इतनी ताकत है कि आपकी इस छोटी बेटी को मध्य प्रदेश से यहाँ आना पड़ा देश के पूर्व प्रधानमंत्री अटल बिहारी वाजपेयी जी ने कहा था कि बाधाएं आती हैं आए घिरे प्रलय की घोर घटाएं पांव के नीचे अंगारे सिर पर बरसे यदि ज्वालाएं निज हाथों में हंसते हंसते आग जलाकर चलना होगा कदम मिलाकर चलना होगा कदम मिलाकर चलना होगा ये आंदोलन कोई छोटा मोटा आंदोलन नहीं है ये एक ऐतिहासिक वक्त का निर्माण हो रहा है जो इस वक्त आकर किसानों के बीच सड़कों पर ना बैठा तो आने वाले वक्त में उनकी औलादें पूछेगी कि क्या उस आंदोलन के समर्थन में सड़कों पर बैठे थे या नहीं बैठे थे हमारे इस किसान आंदोलन ने पूरी दुनिया में एक मिसाल कायम की है दुनिया हैरान है इतना बड़ा मानव समूह शांतिपूर्ण तरीके से अनुशासन के साथ आंदोलन कर रहा है यहाँ तो चप्पे चप्पे पर लंगर चल रहे हैं सड़कों पर लाइब्रेरी खुली है बच्चे पढ़ रहे हैं गीत संगीत बज रहे हैं बुजुर्ग कुश्ती लड़ रहे हैं और इन सड़कों पर बुजुर्गों के बड़े बड़े कच्चे भी सूख रहे हैं माताओं के चूल्हे भी इन सड़कों पर पक्के हो रहे हैं होश में आ जाए हुकूमत होश में आ जाए हुकूमत तेरे घर कच्चे हो रहे हैं तेरे घर कच्चे हो रहे हैं यकीन मानना अगर आज मैं यहाँ पर नहीं आती तो मैं मेरे पापा को बार बार शर्म
भेजती थी, लेकिन आप तो खुद एक किसान हो, आप क्यों नहीं गए? लेकिन मेरे पापा हमेशा जमीन से जुड़े मुद्दों के लिए आगे रहते हैं। पापा कहाँ हो आप? अच्छा हुआ कि आज आप मुझे यहाँ लेके आ गए और मेरे भविष्य के सवालों से बच गए, क्योंकि जब इस आंदोलन का इतिहास लिखा जाएगा तो कहा जाएगा कि लहू में भीगे तमाम मौसम गवाही देंगे कि तुम खड़े थे, तुम खड़े थे। वफा के रास्ते का हर मुसाफिर गवाही देगा कि तुम खड़े थे, तुम खड़े थे। शहर का सूरज गवाही देगा कि जब अंधेरों की कोख से निकलने वाले ये सोचते थे कि कोई जुगनू बचा नहीं है, तो तुम खड़े थे, तुम खड़े थे। तुम्हारी आंखों की ताकचों में जलती रोशनी ने नई मंजिल हमें दिखाई। तुम्हारे भाई, तुम्हारे बेटे, तुम्हारी बहनें, तुम्हारी माएं, तुम्हारी मिट्टी का जर्रा जर्रा गवाही देगा कि तुम खड़े थे, तुम खड़े थे। हमारी धरती के जिस्म से जब हवस के मारे सियाह जोगों की तरह चिमटे हुए थे, तो तुम खड़े थे, तुम खड़े थे। तुम्हारी हिम्मत, तुम्हारी अज़मत, तुम्हारी हिम्मत, तुम्हारी अज़मत और इस्तिकामत तो वो हिमालय है जिसकी चोटी तक पहुंचना न पहले बस में रहा किसी के, न आने वाले दिनों में होगा। सो आने वाली तमाम नस्लें गवाही देगी कि तुम खड़े थे, तुम खड़े थे, तुम खड़े थे। हमारी लड़ाई इन 3 काले कानूनों के साथ साथ सत्ता, बिकाऊ मीडिया, ढेरों गलत जानकारियां और हाड़ पिघलाती सर्दी से भी है। घर परिवार, खेत खलियान, पशुओं से दूर रहकर भी किसान इस मुश्किल घड़ी में यहाँ पर डटा हुआ है। मैं देश की आवाम से आह्वान करती हूँ कि आप अपने देश के किसानों को बदनाम न करें, उनका साथ दें। ये आप दोनों के हक की लड़ाई है, मिलकर साझी लड़ाई लड़ें। मैं आखिरी बात सत्ता से कहना चाहूंगी कि मत छेड़ किसान को, कि मत छेड़ किसान को। लड़ना मुश्किल होगा, वरना ऐसा लिखेंगे इतिहास कि पढ़ना मुश्किल होगा, कि पढ़ना मुश्किल होगा।